ప్రైజ్ లార్డ్. దేవుని నామానికి మహిమ కలుగును గాక. నీ సేవలో ఎదురైనా ఎన్నో సమస్యలలో నా బలమును చూసుకొని నిరాశ పొంది తిని. నీ సేవలో ఎదురైనా ఎన్నో సమస్యలలో నా బలమును చూసుకొని నిరాశ పొంది తిని. భారమైన నీ సేవలో ఇక మోయలేనని అనుకొనగా, భారమైన నీ సేవను ఇక మోయలేనని అనుకొనగా, ప్రధాన యాజకుడా యేసు నీ అనుభవాలతో బలపరచితివి. ప్రధాన యాజకుడా యేసు ఈ అనుభవాలతో బలపరచితివి.